chin TV razaw tu le na lan za ten poi su criminin chi bai kan la bu tu tu ma chun kan chin mi la ki gospel la atam bi kin pu sak tu le kum kul lo na sung lai evangelist inductor sak tu evangelist doctor tane phai kom na kan dak nei ding si a chen tiang nak zaw sak ding a sam pha kan lo di si Siapa cinti di Europe sin nak kutena kai se oi amen Norway Chin Christian Federation and kumtin korami sin pathet sang tha sin tu pakhat kumtin kan kawe tui kum hi nang ma kan law kawe Norway rama tu thum sung la zawi ram hun dang dang tan tong zau tia kan dak thei Norway ram kan nun tu ko sak dan le biang nak lam zoom nak lam ni kan din mun ni sian te han mu in sim te pe mo sim te long oi aram tu le ba ruak le mai sa sian la ti o pathian za fa na kin le tu mun dang dang ram dang dang kapal ve vi va ve Norway ram hi ram nuam ram sing kan na ha lai kan nan ram khoi ti ju le cho noi luon na ram an dak ti ve ding khi bang ka ti sing le tang hun zao ni tla i ni khwa thap cha ni ni tla zong ni sing le tang da ti va luang moi tuk tuk hun mu khin van ram an ang chong chong ka the sing ai sing le a rau pi en em sing le tang un tu dan khwa a moi tuk khot te berek ti mana in thong hi thong thung ka khot te berek si minung antang dor chung jer ka pe chin le dan fel fai fek fek la nak nei thu e ti wa tham dan tiang in ti wa nga in siao pi ti wa pi ka pa kan sang e mi fuan te in thoi tu pa in hi la khar mi rang an du lao ti a pil khal min sa nong puang rang thu ti wa kap tiang za te ti wa tham pin len te chu wa khal tiang fai ver ver nong ho re ra khoi sa la mi nong tiep nan lao ti rin kho pin ti wa kap te chor mun te khoi vek khal kan ti thei thu ma ka ti je ram rao pi ka ti chung kho khat le kho khat lam jin khal an no e mal te tik chu tu a hin julai kha ni khat kar che ni julai kha thok lam ve ka tik chu kha ka boi je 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 ra ti le zan khong thab na ji le hia wang peng peng lai arum tim chuar chawe chaten thaka cham malte bible kavan bi chon pakhada khodan ka tang cho khora wang thu la lai zan in khot nan ka the to ri zan um le thoke aram um tu dan ami lai um tu dan khichian um tu dan ni shwa ni thak dan
bol ka za ton viva vi ma tak chu ko ti rau pi ka ti sung loi ka ti ama long te pakhat ka soi sel de mi chu ni khot chap cha la mal to kwa dur de thal krasi a milai se la ta de non ve ta man de ngre dur pung pi na umring ri lu se nei gao li ben nei thana nei ru chang na nei ve por ran a mal ten tuar mo de men thei chu le aram tua hin thing kung thing moi tu to a khat lu e a le chen far tlai mak ka ti je far kung sim sim kan lai rama chung an artit in thing ban chum par zia lan sale to fang chot nei ve nan hilam ta chu kum cha chum zali kum zani cha chum zali tiang a dai en ti khmi zan thing a adang chung mak ka ti je chu norway ram koi to khan lung tam na khat thu lung tau li ri na khat si zan thing kum la na um la khoi si na tau ke kamang ba lung tau la ka si hong da hong khau kho man si ding mo van na ma ten kha man kha si ke ma ta ka tilam la mi ma ka ti sing sing de de ti um thu te lung tau le khoi ki bin hi si kim sing le tam wala ma ka ti chun ami lai chu karel seven thien kim sia pol mo on dan nei sia pol mo to kia no sia le si kan nei sia mi lai ngai poi mo sia pol ka muoi rau pi ka ti chu le biak nak lam tua hin a norwi pol la ka ka va khom la ve mi rang la ka mi rang biak in an man ka si mai lai mi pol ne na tu dang ta si vi va kholeria cha si kholeria ta kashimi merkan le chung australia canada singapore malaysia laimi pol mo mo na kin norway christian zum tu pol hin pathian thu ndu bi kin ka mo ya ti le atep tu ra ri azep tu bi in tin lut tu ka si ti ka an nun tak ta sunglam ka mu ban lau nam ka ba mu suna thu zer ding ti le ka thlen thana bi nan thleng phuk phao bi na na tau chep chep kan lai mi la ka chung a toi zo ngin le thu lai mi khom na la ka norway hi pa chen thun du bi amen chu le mal te von chen mer kan hi i lai mi pol hi tak sa dana chathiam sang an tam ti ka chang ka an tam mo se nak lama a chang ka nak tam the nak lama pa chen thu ro ri a chung Norway pakhat na ka pese amen dong oi zu Switzerland nam ta kha na ba theng pha man tia ka nak thei khilam din mun te jang ha bang mal te na ba se na lam thu la ro te be mo se ka se a chi doctor lal biak lien doctor mumin ong reverend bo kai fa pa ifanu ma ming an ba thang te tok apa kha doctor khong lal nei kam doctor lal nei kam fa pa chu te nu pa i in som mi si an ro e ka ti su chen ni jun khri fa pol se har na ka ani khi an nak mali lai mi um mal te tak an si u thom u pa thom na se na kan nak nei thom khin in le lau thar nei chu lau chu a vai cha de vek long ten si a an um dan nong an long rol he sao ma long te pathian thua ka se ha ka je phe thum la win sam ka ti khale genesis nan hole rom ka ti khale genesis nan ka ve thu puan ka ti khale genesis nan ka thoke bible ka da la bem bem an si lau si se la chora lu lau thu je lom tu ta tuan te tu ta lau ke chon ma no la ro lan ria su je khan ti hi Switzerland lai mi khin ka mo chero wa zum tu tha cham rak zam tu por kan Switzerland lai mi por thang a he lamang mo tha kan cham sa a tu lin ka ruat ka mo narap yan thar thok bam le rong bol na ke na ka mai se dik dan thu lam lai ruat thai ke ma yan te ko ma narap yan thar yan te kin pa thien na narap tuan thok mi kha amal lai ruat thai ke
cái hi cả nung nín đặc bài lại đang làm đều non nín đặc bài mắng sự việc là sự phát hiện nín tiếng lão ta lão ông bố là cái tuân tu tiếng à in đặc khảo chi in cả ruột đi biến thành cái cách du em mít chiêm giờ sang nè nó biến thành cái cách tung giờ sang biến thành bốn nè thành cái cách tung cái thành thế nào cho nên even cái đám liên xung thành sinh mi hai khổ là tu cho ta hà nội xung mi pan giờ đi xung mi nè nên thông cái quá sống riết lệ bắt riết nằm bom bắn mi cút luôn đi cho nên gì nga biến thành nó cái sau riết riết ta cái sau vì sống quá bắc hà ta bắc thiên cổ na cái sau cái đông quá ni phong nên reverend doctor biết xung khi thà rau cái ba si อันนี้เลยเรื่องดอกตาอพอสตอลล์ทรงนงคิดทาราลกับป้าอินกายคุยมาสิตัวที่ดอกตาเบียกซูมอันนี้อินกายคุยกับทีมปัจเจกนินกาวิกับทีมกว่าทุบินกว่าขัดกว่านี่ครูเช็ดกับตัวนานกว่าทุบินทงไอท่าเห็นกับตัวกาวสิ่งไรสิ่งไรกันชินมีหลักการโพสเปิลลาฮีพวกตั้มบีอันนั้นสิ่งเดียกันสมเจ้าอันที่อังสัตตาโพสเปิลลาอินพวกสังเจ้ามีบางเตพวกดันตั้มเลยตั้มเราทุกข์ท้องนี่ปนิกุมาเรเวเรนเซมอลสังกัมนี่นะครับวินฟลามสลายปอลกอมข้ามีมินประคัตนาอินดักเปดาพวกตั้มบีเดียตั้มบีง่ายจะก็ชิจงเราดึงนั้นส่วนว่าในตู้ปริญดูสักเก้จะเลยยังกติเป้กตัวสุนขลาพิสักตัมติกาขณะตัมติกานักติสติงตัมมาดิจุกชิลาวเมนเทจะเลยตัวฮีจะเรียกเลยจะกลักสักเก้ด้วยกลุ่มสุนัขจะกวักกิมปะเทียนกดีดิไม่กลุ่มทอนท้องมีเลยกุลานะท้องขัดชางานเวียดเวียดได้กินปะเทียนจุกดีแล้วสิครับจุกงานเสร็จจะก็เขียนกับจะเล็ดเลยจะก็เขียนกับกันติเกจุเนี่ยแต่ละตัวโชคก็ไก่ฟีเราเต้เต้กระเทียนอินปุกับกับผู้เต้มีปะเทียนนั้นเป็ดปนแต่โชคก็ไก่เราตามจุมีปนเต้เต้ทอนจะเล็ดเลยจะก็กระลักจะก็เขียนกับลุงอ้อยอุ้มนาซาเมตุข้าโนรุยรำมวยเสียทู่เล็ดตามตำเสียตามปนมวยเสียทู่ขันสิมรุยฮิตโตโนรุยรำนมสุวาแต่ประเทศในเราเป็นมีเอาหมอลาสมทุ่มชอบวันการถือเสนอสองดีสองหาขาทอนฝรั่งทอนด้วยจุ่มฮีหาขาเดี๋ยวกระลุกเดี๋ยวตามมีมั้งฝรั่งมีกันมาร้อนจนได้สิบล้ำฝรั่งมันสุนกับปั่นเราร้อนอ่ะหาขาเดี๋ยวเฮียสุดเขาหาขลาดทางกับตัวผ้าผ้าเสร็จวันแล้วใส่เราตัวจริงแต่พี่ตัวเคยโดนฟ้อนเดี๋ยวนะพี่หาขลาดเลยฝรั่งคุยตัวดึงกันตีขลำตัวดึงทอนอามาขันนักสินเจียจูดินตั้มเดี๋ยวพี่หาขาดกับตัวผ้าเวนั่นฝรั่งฝรั่งปฐมกับตัวหาขาประคัดตีแบบของจุดจุ่มไปอินไปฝรั่งด้วยที่ประเทศนั้นสมถุนรีร้อนเป๊ะสิจุ๊บอาศัยง่ายจุ๊จุ๊วันล่าสุดที่เราเห็นจ้องผลเสียติดหาลาประเทศในเราแปลกเราต้องตั้งแต่เพราะหมอหาขายกระตัวผ้าไผ่มีซาบินมัลเตเตกระตัวกันฝรั่งสละที่รับพิจารณาโกลโกลลาขันกระตัวนั้นโกลลาจนรับพิจารณากระตัวนาวหักลาเดียวฉันได้สกุลลาเดียวคือแบบว่าลุงเควเลยยิงเควเที่ยวพอถ้าบวชตั้มปีมนาฮาลักยังบางคนต้องกระจายเป็นกระตัวมีปอดเตะๆข้าพอลมหน่อยนี่ที่ถ้าปีจังเดือดจนฝรั่งหน้าหักขามีเจ้าหนี้ขัดเตะก่อนเจ้าเลยตาเรากันที่แค่เจ้าถ้าปีจังไงกระตัวเราสิ่งไงเจ้าวันล่าสุดพาวีบอกว่าเล่ยตุนลากันที่แค่รับส่งลากแต่พอไม่นานในดามอนี่ได้กับคนบ้านเอคุณได้กับพวกมันสิสิ่งไรต่างจะตื่นว่าแต่นับพวกเท่าเท่าหมอหมอประเทศลาวต่างหากนับพวกออสเตรเลียต่างหากนับพวกนับส่งให้กับพ
พวกเรานอนนั้นก็เปลี่ยนทันเนาะจนประเทศลาลองกับตัวเองสิ่งไรสิเลยที่มีนะครับพวกมีหลักก็เห็นเยี่ยงลาฮะจะมีลาจุก็จีนัดบีกที่มีดูบีกเดิมมีสิเราเล็กกว่านั้นทิ้งลงเองน้ำมันเรื่องเดิมบีกมีที่นั่นเองนะครับพวกมีส่วนนี้เรื่องแบบที่เซนที่เซนที่มีคำว่ามาปุยเด็กปีบีเกเด็กตอนเรียนยังต้องทุ่มเงินดังๆสักเก้มาปุยสักไม่สักเก้สักหลาสมาปุยกันติดกันเจ้ปกาพิฟานูน่าจะดูมั้งตัวอเมริกันนี่ตัวข้าราชการข้าเล่ดูดอนนักเงินหัวสุดตัวที่มีค่ะแต่อินเตอร์เน็ตนะสักกี้จะเลยหาขันดอนเลยที่นั่นสักเก้จะเลยพีบีเกนนั่นสักเลยซาลีข้าเล็บปักนี่ข้าแต่อินเตอร์เน็ตสักมีเลยก็หนาวมาปุยมั่งข้ามีอันสักมีข้าตังนาเดือดช่วงเนี่ยสิเซล่าสเนี่ยสิเซล่าอันเนี่ยนาเดือดช่วงโม่กันทีก็มีแต่ก็นักดูเสียเต้าก็มีสิ่งใดก็ง่อยแต่ก็นักสักตรงๆเท่าไหร่ก็ดูสิสิ่งใดง่อยสันทารมีนู้ทัพวกตู้ปอลทั้งนั้นยังมีหาจ่าดูมีและซิมดูมีอะไรนั่นเองการที่ขับบนซิมเซล่ะลาตั้มสิสิผัวดิ่งอภิขัดหน้ากะสัตชาสกดิ่งจนซาร์มอนชาทุชาในตะมาตูลลาจะทูขัดทุกในวันตัวขชิมาเยอะทุชาอะทุชาง่ายง่ายประเทศทุ่งไงตะมาเสะเสะตะมาเสะอะทุชาในไม่สแตงแตงดิ่งเล็กขัดชาสกจนซาร์มอนประคัดกินวาวาดิ่งตีจากกันดูเองแกมาคันกระสวมนี่จนอัปปะนี่หน้ากะทุกบังว่าเราเต้นเมื่อว่าชูนดังดังตัวตากตัวยูชุบยูชุบตาพุ่นพุ่นกังไงมาเลเซียอินโดนีเซียละกูรีละอเมริกาละพุ่นพุ่นแอฟริกาละวายละพุ่นพุ่นกังไงสิ่งอะไรเลยทุกดังดังคุยร้องสวยคุยขัดตาฟิ้งไรนี่สมัครใจละบิดเรียดตลเตลเสละสุดไปพวกที่เทเราดิ้นขอบินดังดังรวมเจียวให้เสละรวมเจียวนงนะปัจจุบันอะปัจจุบันก็ต้องฟังอะทูอะต้องฟังอีเปียวเลยเราไม่น่าต้องกันฟาราตุตัวไม่น่ารับพวกตั้งพิธานชินมวยตักตักอันนั้นตัวเทกลงหอยเสร็จอะมาลองเตะอะฟังมีลงว่าเรียนเราตุมีลงว่ากวยเราตุอะฟังมันมีค่ะอาเทียมเดียวเนี่ยนะกบิยาสันเราโอ้กบิยาสันเราตกแล้วจ้องแล้วจ้องสิเราตกอาตั้มตกจรวงอาเทียมเดียวปอดงานนี่กันอู่กันป้าปอดตัวตั้มเปลี่ยนหน่อยไงบ่อยงผายเลี้ยงตาปอดกระเซล่ะเสียตั้มละตั้มหินอาจ้องกำค่ะมีหลงกล้วยดิ่งค่ะค่ะลีลาวิวเจียวให้เสล่ะก็จ้าดูเสร็จตันสินดังดังตัวดิ่งอาทูทัดดิ่งจนอาฟังกบิยาสันเจตินละข้อมเสียข้อมให้เสละเสียเรื่องตัวข้อมให้เสละแกมาขับกระจวงจนมีน้าปอลเนี่ยขลาจากกระดูเอสิ่งไหนลุงโอ้ยลุงโอ้ยอสิเล่ลายรำฟังอ่ะเอเวนเจอร์สปอลิตวนบ่าวตุ้มบีกิเซียนมีฮาสิตินนรวดเซียนมีซีตินนรวดเอเวนเจอร์สที่จะทุ่มทำทับพลันดักคือสิเตยมาตักเก้ข้อตุ่มข้อเตะฟรานมิเลียนบุลปาบูร์เนนคาลิเตยมาสวะตักเก้ทุ่งไอ้ทักทุ่งไอ้ทักเก้ทุ่งตั้งแต่ชิมชิดชิมในเสดังในเราทราวเราทราวดีเวย์เซฮารีทุ่งตั้งแต่ชิมมีปากขัดนักกับอรวะเมเซ่น้องโอ้ยนรงบอลมากอะฮาร์ซาที่ฟุลฟอร์มินนี่นะมอตัวนี้สูงทุสูงมอยตักสิสิเดนเอวันจะเรื่องทุเล็กตัวนั้นสูงขนาดที่เทโรลิงก็ยิ่งทาราปาพอนี่นะสงอารมณ์สวักเองทุสูงตักจะเสียรับปีฮาร์คัตีบิ๊กจูที่เราดังหัวหัวหน้ากันทาราเทียงเลยมันสั่งไว้เราหนักมุ่น
คราวเสียงที่มาสั่งไว้เราหน้าก่อทันนี่ทุกทางทับผ่อนรองบอลฮาร์กติบิกเอเลอินมอมาเดนี่เราพ้นสมเด็จไปฮาร์ดำเราบาร์นักบวยนักผุนผุนหน้าเก่งใครคราวเบารวบปิดริดข้าข้าฮาร์กติบิกต้องดังที่วันที่ลูกเสียละนุ่มปิ้งงอลทีเนี่ยต้องนุ่มปิ้งงอลเกี่ยงให้เต่าเว้ยจุดเด็ดก็คือเราจังไว้เราจุดงอนี่น่าเต่าเที่ยวกะสิง่ายสิง่ายจุดตีดำรงบอลน่าขั้นในภายในกันหลักทีเสียงตีในตัวพันสิไอโซลคาราวกับป้าดอกตาพูดแล้วส่งน้องขันคลายสังออร์เดชันไปอดึงเนี่ยกันดูครูนะคุณนาตินตัวนู้ท้าสมามีน้าดำรั่วเราตลอดระบอยป้าเขาเชนอยเทนักขลไปอ้อแล้วตีกลุ่มทุ่มไล่ยังมันติงอําลังกลมนั้นก็ชินว่าขัดท้าจำทั้งตะเฮตินกันสมัยนักดำเววีว่าง่ายเขาเชียขลโดยจนนักอุ้มวีว่าวียิ่งสู้เหมือนนักการวีว่าง่ายตีดำรงบอลนักเก็บไม้หุกดานเมื่ออันในตู้ฮีริงเปล่าอันในตู้ยีสุกสีกันในจอมันรัวอันมันรัวเมนกันสีบทปาลงออยเลยกันมาบางเมียติดดามีมาลงเตจมีหลักกะอันมันจวงเด็กเลยเด็กเราตีกันสีเมื่อกันในเราตีงามดิ้งกันสีเราเนี่ยที่ไหนยูเอสเอคาเฟ่มาสุบิกาเคนซาตันดำมินาดังดังดำอันดำรัวเราก็ดูพี่นักมวกเรื่องกูหนึ่งสูงดอกก็ต้องมวยเราสงดกจมันก็จำไม่ได้ดำละคิดว่ามันเขียนสามันดำหมายนึกปีสงดกมันดำก็จำนอตเลยดกนอตก็เทละจู่ว่าตีดำหน้าให้ยิ่งสุดตาเราดีมีน้องตาสระมากันสมาร์ตจ่าไวเชลอินตีดำสักเสียงนี่ตีนกระวัดเกี่ยมไอตาเกี่ยมไอเนี่ยสระมั่งสิ่งไงสิเล่เล่ตุนหัวปินสิเซกันมาชิมมีละกันสิเซรอลโมเดลจ้าชิมมีที่ไปนุ่มจุกันนุ่มอีเจียนเนี่ยตุที่ไปนุ่มจุจะชิมกลับสิทีรัวมีอินสินเพย์กันหมดกันไหนดีล่ะครับมั่งคลาสิเซอาเลตุนปุ่มพวกกันสิเซเลตุนปุ่มพวกปะบิลกระหังทุกชิมน่ะอามาอินเลอไลบรารีชงเลรักชิมจะมีจุกชิมวิดีโออินพิอาวีว่ะวิขัดเลือกเรามารักบอลรักเป๊กของนักเราปิดจากขมุนเราทิ้งตักกติมากระต้องบานดาวนั้นยุคสีในสุนทรภิกขุสาวติกาจนกันหลายมีละกายคราลกับป้าเรเวเรนด็อกทับยักษุมนี่ตุยสุนิตยังจับทิ้งตักกิกับมูริงริงมีตั้งดอร์เซียปัจเจนตีจาเซียอัตเตย์มาร์กเซียทัชจัมเซียบอลจับทิ้งตักเอ็มเอ็มกับมูสิ่งไรฟลามละมาคันจุลีสบะฟินคอยนานั้นในเตียคันกันหนักเทียดีข้ามีนั้นหนักตัวหนักทุลาค่ะอินทรีย์เกมใช่ไงก็คือฟลามไซออนเคมปิ้งเซ็นทราอันรักสักเกรองฟลามลำจุดตัวปาสตอร์เลนูและป้าปอลเละมุนดังดังตาจวงข้อมินมออันหนักดีนี้จุนาจุนกุมติมเวนิเวนิไลเคมปิ้งตุ้มนี้ตุ้มหินแล้วหนักในเรื่องเลยชุดต่อไปจะรีสบับเปลี่ยนทารุปอลค่ะฝรั่งข้อสงอะไรจะข้อตั้งต้นปฏิเทศเราฝรั่งข้อสงตากะจองการนิฮิจันนิฮิจันตินกินนิขันนุนกันข้อนี้บาบอลบาฮัดอันบาฮัดแต่เชียงนั้นกายแต่ตั้งชาติโดยเฉพาะโลกเนี่ยอันสักตริขดินอันติดต้นเกนี่ขุมโลกมันก็ของเตลก็ของเตลีขัดสงชนะเชียงมันจะเกี่ยงกับขลังดูตีจะตุยกลุ่มคันที่เอฟเรสซาลำตุ่มซาลาฟลาวขันต่อกีเคมปิ้งนัดชวนตัวเคมปิ้งคอมมิตี้ปอลทอนเนาะแกมาเข้าเคมปิ้งคอมมิตี้เมมเบอร์ประกาศเสียไอ้นักเรียนนี่คุ้มเองต้องเตลขัดติขันตุยกลุ่มขัดส่งทำไหนดิ้งอันคุ้มดิ้งคือก่อนลำตามีพื้นเคยดันหน้าอุ้มเหลาก่อนมันเคยดันหน้าอุ้มหลับอินขณะเคมปิ้งส่งขัดส่งที่มีชัวร์วงกลางตัวยาร์ปอดอันเจนักเมื่อวันนำกรอนเจนักขังหุ่นเริ่มเจ็บสต็อกทำราคาจากเสียโพลิชุดมีสมองอารมณ์ค่ะสต็อกหุ่นเอาอุ้มสุดจะอินตากันนักสักภัยสักเทเบตวีวัลตาเบย์เซอุ้มขามีค่ะมุนตินิตากันไหนมีอะไรเจนเกาสวกกลุ่มถึงขัดถึง
จ้าเบียร์เล่เล่บ้าสิเล่ตันโปรวีว่าเป็นนอร์ดินกันติมคุ้มคุ้มติมดีเทสเซอร์กันตีไม่ต้องเสียงสะท้อนกันอุ้มไปดูหลายฟังอ่ะที่มีนั่นเซนทาสิลาวีอันบ้าเข้มปิ้งจานดัลลุดแม่นี่อันต้องถูกสารกันติดขัดสงกันติเซนทากันติจอมสิลากันติอันบ้าตัวสงเข้มปิ้งตัวสงค่ะขณะกันบริยาคอมกันเสียงตีนาเซมาลองเตะจานค่ะมึงดังน่าจะซาบินขัดขากติ่งติ่งก็มาตีปอลเลยสังคมนะคุณสิ่งไงประคัตเต้จะเลยจะไหลลำไปจะมีนาซีเดียตากันนักเทียดจะบุงานไม่นั่นเองดามสิ่งไงประเทศจะฟันนักกันอุลีอุกลีไซออนทุทุประคัตนักปะหินักครอสวูฮัมปะทุมนักทราวรอลจวมปะลีนักจอสวะบูสงิมนาเราสวดจบส่งมันเนี่ยเดี๋ยวอุกลีจะปฏิเสธฟันนะคืองานนุ่งเราแก่สิ่งไรสิ่งไรจู่ๆเลยเทน้ำเก่าหมดอ่ะเสอะอุ้มเราตาหันอ่ะมัลติเตอร์อุ้มดิ่งคือมีจะลายส่งตีเล็กแบตเตอรี่ชิ้นชิ้นละส่งตีเล็กขึ้นฉะนั้นเราจู่ๆเจมทุกจริงๆปฏิเสธฟันนะคืออันนั้นเลยทุกจริงๆนักบอมจริงๆหาขาแหล่ไม่ใช่ลำเตียงนักบอมใช่ไหมใช่ไงอันนั้นจะลิสประกาศดิ่งหุ่นนี้เลยทุนรำดังดังอุ้มกันชิมิอุลนาพอลจะเสร็รำซุ่มรำเล่อุ้มกันที่เจ้าก็มีพอลแน่นะนั่นเสียหรือไม่จ่ายดุไม่เอามาสีเนี่ยคนสิ่งใดกันใช่ไงสมตัวมั่วมากันมาลงนักเชียริปะเทียนติสะห้องเตมังเหงาปะเทียนติสังเหงาเชียวดีนะชาวกระดูกกระดูกจนมาอุ้มนักก่อหันเชียร์รำเชียร์เฟลชิปเชียร์กันละมีดาวดาลตู่ชิลอนมีตอกฮอกชิลอนเริ่มนักตัวตู่ผลฤทธิ์ชิลาดินทั่วไอตักจอนลงตักอมคองกระเจ้าดูถึงนักติลุลเหล่าติลุลเหล่ามีรักเชียร์เฟลชิปติงเชียร์กอรันติงเชียร์หวยตู่ตามติงเหล่าเตียนสิกันแหล่วัดเชิดประกาศว่ามุ่งส่วนเดียวไม่มะนาวเดียวไม่ชิลอนรักตัวเชียร์เด็กอุปัตเด็กดาวเทียมตีจัดเทียมนาวตาสมดลเทียมินไม่อมนักเชียร์รักอุ้มเชียร์นงนะคือตกอรันลายมีกอรันอมนักคือเตียนอมนักเป้าปะวะอินเตทินลงมาจุกเชียร์ให้เสร็จที่กระจาดูมีควรทินลงเลยอินแหลงแมนชิลอนอินเตที่เกาะหันที่แก้ไม้ตาที่เฟลชิปที่แก้ไม้ตาเราวิธีขอไปลงปุ๊บในอินเตมาจุกอยู่ให้เสร็จละอินเตทัศวะอันสาวเราเรียนกับมูมินกับพวกอินเตทัศวะที่ไหมมีควรทัศวะชิลอนอินเตทัศวะจะมีสาวตักขอเป็นวัดเต็มให้เสร็จละกะตีสุดกระจายดูสิ่งไรจันในเราไล่ฟังอะไรสักชินทีวีทางอาทิตย์จันเปรอนปาราตั้มพิชินทีวีน้อยนักกันในเซ่ชินทีวีตัวน่ะเล่นตัวน่ะลงวันนักตั้มพิกันในประเทศเราจะสวยเซ่น้อย